ސިހުރު މީ ވަރަށް ކުރީ ޒަމާނުއްސުރެ ފެށިގެން ވެސް މީސްތަކުންގެ ތެރޭގަ ބޭނުންކުރަމުން އަންނަ ނުބައި އެއްޗެއް. ކައިރީގަ މީހަކު އުޅޭހެން ހީވާނެ، ބައެއް ފަހަރަށް ގޮވާލާ އަޑު ވެސް އިވިދާނެ. ސިހުރަކީ ޖިންނި ގާތެރެ ވަނީމަ ޖެހޭ އެއްޗެއް. އަހަންނަކީ ފިހާރައިގަ މަސައްކަތްކުރާ މީހެއް. ދެން އާންމުކޮށް ވަރަށް ގިނަ މި އަނެއް ފިހާރަ ނިންމާލާފަ ރައްޓެހިންނާ އެއްކޮށް ވަރަށް މި ބީޗަށް ދަން ދޯ. މި މިސާލަކަށް ރައްޓެހިންނަށްވެސް ނާދެވުނަސް އަމިއްލަ އެކަނިވެސް ދަން ވަރަށް ގިނަ. ހަމަ ގޮސް ހަމަ ފޫހި ފިލުވާލަން ހަމަ ވަރަށް ހިތަށް ފަސޭހަ ދޯ މި ބީޗުގަ މި އެކަނި އިންނަން ވެސް. ދެން ބީޗަކީ އަނެއް އެހެން އާންމުކޮށް ހަމަ ބީޗަށް ގޮސް އެތާ އިންނައިރުގަ ވަރަށް ބޮލުގަ ރިއްސާ ދޯ ހަމަ ކުއްލިއަކަށް. ދެން އެހެން ހުންނާނެ ވަރަށް ގިނަ ދުވަސް މަތިން ގެއަށް އައިއްސަ ބޮލުގަ ރިއްސާތީވެ. ދެން އެއްދުވަހެއްގަ އަނެއް މާ އަނެއް އަބަދު މިހެން އެއްގަޑިއަކަށް ބޮލުގަ ރިއްސާތީވެ މީހެއް ކައިރި އަހާލި ދޯ. އަނެއް މިހެން މި ވަނީ ކީއްވެ ހެއްޔޭ ބުނީމަ އެ މީހާ ބުނީ ވެދާނެ އަނެއް ޖިންނިއެއް އަވަލީ ކަމަށް ވެސް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، އަންހެން ކުއްޖެއް ދެނަމާދު ދޭތެރޭގަ ގަހެއް ކައިރިއަށް ދާ ވާހަކަ. ހަގީގަތުގަ ދެނަމާދު ދޭތެރެއަކީ ވަކި ބިރުވެރި އަނެއް ވަގުތެއް ނޫން މީހުންނަކަށެއް. އޭގެ ހަދީސްގަ އާދެ، ކުޑަކުދިން އިރުއޮއްސޭ ގަޑީގަ، އެ މާނަ 5 ގަޑި ބަޔާ 6 ނުވަތަ 6 ގަޑި ބަޔާ ދޭތެރޭގަ ކުޑަކުދިންނާ ދިރޭ މުދާ ބޭރަށް ދޫކޮށްލާ ނުނެރޭށޭ، ދޫކޮށްލާ ނުބާއްވާށޭ. އެކަމް ބޮޑެތި މީހުންގެ ވާހަކައެއް ނާދެ. ދެން އެ ކީއްވެގެން؟ އެވާ ޖިންނި ޝައިޠާނު އާދަޔާ ޚިލާފަށް ގިނަވާ ވަގުތެއް އެއީ. ގިނައިން ފެތުރިގަންނަ ވަގުތެއް. އެ ޖިންނި ޝައިޠާނުންނަކީ އަލިގަދަވެ އެއްޗިހި ބިރުގަންނާނެ. އެންމެ ދުވާލު ތަންކޮޅެއް މައިތިރިވާނެ. އެހެން އިރުއޮއްސޭ ގަޑި އެއްޗިހި ފެތުރިގަންނަނީ. ރޭގަނޑު އަނދިރީމަ އެއްޗިހި ބާރުގަދަވާނެ. އެހެންމަ ސިހުރު ހުންނަ ގޭގޭގަ ވެސް އަލި ގަދަކޮށްލާ ބޭއްޓި ތަންކޮޅެއް މައިތިރިވާނެ. އަލިގަދަވެ އޭތި ބިރުގަންނާނެ. ނިދާ ގަޑީގަ ވެސް ބައެއް ފަހަރު ނިދަން މީހުން އުނދަގޫވާނެ. ހަމަ ކޮޓަރި އަލި ގަދަވެ ވީހާވެސް ހަމަ ގަދަކޮށްފަ ބަހައްޓާ ދެން ލޯމަތީގަ އެއްޗެއް އަޅާލާ ނިދޭނެ. އެ ޖިންނި ބިރުގަންނާނެ އަލި ގަދަ ކުރީމަ. ދެން ދެނަމާދު ދޭތެރޭގަ ވަކި ގަހެއް ކައިރިއަށް ދިޔުން އެއީކީ އަނެއްހެން މައްސަލައެއް ނޫން. ގަސް ކައިރިއަށް ދިޔުމަކީ ދެނަމާދު ތެރޭ ބޮޑެތި މީހުން ބޭރަށް ނުކުމެ މައްސަލައެއް ނޫން. ދެން ދެނަމާދު ދޭތެރޭގަ ވަކި ތަނަކަށް ގޮސްގެން ކަމެއް ވަންޏާ އޭގެ މާނަޔަކީ މީހަކު ކަމެއް ކޮށްފަ ހުރީއޭ. ދެން މީގަ ވިސްނާލަންޖެހޭ ތަންކޮޅަކީ ތަނަކަށް ދާއިރުގަ އެއްތަނެއްގަ މަޑުކުރަން އާދަ ނުކުރައްޗޭ. އެ ވާގޮތަކީ އެ ކަމެއް ކުރަން ބޭނުންވާ މީހާ ބަލާނެ އޭނަ އުޅޭ ގޮތްގޮތް. އޭނަ ދަނީ އާންމުކޮށް އިންނަނީ ކޮން ތަނެއްގަތޯ، އާންމުކޮށް އޭނަ ލޯބިކުރަނީ ކޮންކަހަލަ މޭވާއެއްތޯ، ކޮންކަހަލަ ކާއެއްޗެއްތޯ، އެ ހަދަން އެއްޗިހި އެ ހަދާ މީހުން އެ ޗާންސް ނަގާނެ. މިސާލަކަށް މިވެނި މީހަކު ލޯބި ކުރަނީ އަންނާރު، މިވެނި މީހަކު ލޯބި ކުރަނީ އާފަލު، ދޮންކެޔޮ. އެހެން އޭނަ އެންމެ ބޮޑަށް ލޯބި ކުރާ އެއްޗެއް ދެނެގަނެގެން އެއަށް ހަދައިގެން އޭނަ ކާންދޭނެ. ހަމަ އެގޮތަށް ތަނަކަށް ދާއިރުގަ ވަކި ތަނަކަށް ގޮސް ވަކި ތަނެއްގަ އާދަކޮށް އޭނަ އެކަލަ އޭނަ ފަހަތުން އެބަ އުޅޭ ފިރިހެނުން އެ ބަލަން އޭނަ ކަމެއް ކުރަން ވެގެން. އެހެންމަ އެތަނަށް ގޮސް އޭނަ އެއްޗެއް ހަދާފާނެ. އެހެންމަ އެ ގަހެއް ދޮރަށް ގޮސްގެންނެއް ޖިންނިން އަޅައެއް ނުގަންނާނެ. ޖިންނި މީހުންނަށް ގަޔަކަށް އަވައެއް ނުވެސް ލެވޭނެ. ޖިންނި އަވަ ލެވެނީ އަވަ ލުމަށްޓަކާ މަގުފަހި ކޮށްދިނީމަ. މަގުފަހި ކޮށްދެނީ ސިހުރުވެރިން. އެއްގޮތަކީ ސިހުރުވެރިން، އަނެއްގޮތަކީ ތިމާ ބިސްމި ނުކިޔާ އެއްޗެއް އެއްލީމަ އޭތި ގައިގަ ޖެހިގެން އެ އަނިޔާވެގެން އުނދަގޫކޮށްފާނެ. އެހެން ގޮތަކަށް ޖިންނިއަކަށް މީހެއް ގަޔަށް އައިސް ވަދެގެން މީހާ ބެހި މި އުނދަގޫ ނުކުރެވޭނެ. އެހެންވެ ދެމަގު އޮންނާނެ ޖިންނިއަށް. އެއްގޮތަކީ މީހަކު މަގު ފަހިކޮށްދިނީ ސިހުރުވެރިޔަކު ހަދައިގެން. ދެވަނަ ކަމަކީ އޭނަ ބިސްމި ނުކިޔާ އެއްޗެއް އެއްލީމަ އެ ޖިންނި ގައިގަ ޖެހިގެން އެއްޗެއް އަނިޔާވެގެން އައުން. ވަރަށް މަދު މިކަން. އެކަމް އަޅުގަނޑު ތަޖުރިބާ ބަލާއިރުގަ މުޅިން ވެސް އޮންނާނީ ސިހުރުގެ ސަބަބުން ޖިންނި އަޅައިގަންނަން. އެހެންވީމަ ތި ގަސް ކައިރިއަށް ކުއްޖާ ދާދިޔުން މައްސަލައެއް ނޫން. އެ ގަސް ކައިރިއަށް ދިޔާމަ އޭނަ ގޮތެއް ވަންޏާ އޭގެ މާނަޔަކީ އޭނަ އިށީންނަ ތާނގަ އެތާ ސިހުރު ހަދާފަ އޮންނާނެ. ދެން ޕީރިއަޑް މައްސަލަ ވެސް އުޅޭނެ. މި ދެ މަހުން އެއް މަހު ނޫނީ ތިން މަހުން އެގޮތަށް ޕީރިއަޑް މައްސަލަ ޖެހިފަވެސް އެބަހުރޭ. ދެން ބޮލުގަ ވެސް ވަރަށް ރިއްސާ ހަމަ ކެތްނުވާ ވަރަށް. މި ބައެއް ދުވަސްދުވަހު ހުންނާނެ މި ބޭސް ކައިގެން ވެސް ހިފަހައްޓާލާ. ދެން ވާގޮތުން ކުރިން ވެސް ދެންނެވިން ސިހުރު ޖެހުނީމަ، ސިހުރަކީ ހަމަ ސިހުރުގެ ހަމަ އާންމު އަލާމަތެއް ބޮލުގަ ރިއްސުމަކީ. ދޭތެރެ ބޮލުގަ ރިއްސާނެ، ދުވަސް ވަރަށް ބޮޑުވާނެ، ޕީރިއަޑް މައްސަލަ ވެސް އަންނާނެ. ޕީރިއަޑް ދިގުލާ ގޮތް ވެދާ ހަމަ އެ ސިހުރުގެ ސަބަބުން އެ ޖިންނި ކުރާ ކަމެއް. ދެން ހަމަ މީހަކު އެނދުގަ އޮންނަ ވަނީ ބަލިވެ އިނީމަ އޭތި ބައިގެން ވެސް ދުއްވާލާނެ. އިހަށްދުވަސް މީހަކު ދިމާ އޭނަ ބުނާ ތިމަންނަ ހަމަ ބަލިވެ އިންނައިރު ހަމަ ބައިގެން ދޭ. އަސްލު ވާގޮތު ގަދަ އޭނަ ސިހުރު ހުރި. އެ ވާގޮތަކީ ޖިންނި ކުރާ ކަމެއް. ޖިންނިގެ ބާރު އޮވޭ. އެހެންވީމަ އެ އުނދަގޫވަނީ މީހަކު ކަމެއް ކޮށްފަ ހުރެ. ޖިންނި އައިސް އަމިއްލަ އަޅާގަތީކަން ކޮންމެސް މީހަކު އޭނަ ކަމެއް ކޮށްފަ ހުންނާނެ. އެއްގޮތަކަށް އޭނަ އިށީންނަ ތަނަށް ކުރީ ނޫނީ އޭނަ ގެޔަށް ކޮންމެސް ތަނަށް ކޮށްފަ ހުރީމަ އެ އުނދަގޫތަކެއް އޭނަ. ދެން އެތަނަށް ދިޔައިމަ ވަކި އުނދަގޫވާ ކަމަށް އޭގެ މާނަ އޭނަ އެތަނަށް ހަދާފަ ހުންނާނެ. ދެން އަނެއް މި ކަންތައްތައް ބޮޑުވެގެން ދޯ ބިރުން މަންމައަށް ގުޅާފަ މަންމަ ކައިރި ބުނީ އަނެއް މިހެން މިހެން ވެގެންނޭ މި އުޅެނީ. ދެން މަންމަ ބުނީ ދޯ އަނެއް ރަށަށް އަންނާށޭ، އެބަހުއްޓޭ ވަރަށް ރަނގަޅު މީހެއް، އެމީހަށް ދައްކާލަން ހިނގާށޭ ދޯ. ދެން ރަށަށް ވަނީ ދިޔައީ މި އަނެއް ފިހާރައިން ޗުއްޓީއެއް ނަގައިގެން ދޯ. ދެން އެކޮޅަށް ގޮއްސަ އަނެއް ހަފްތާއެއްގެ ތެރޭ އެމީހާ ދައްކާލާފި. ދައްކާލީމަ އެމީހާ ބުނީ ތި ވާނީ. ދެން އެމީހަށް ދެއްކީމަ އެމީހާ ބުނީ މިހާރު ތި ދަނީއެއްނޫންހޭ ހުޅުމާލޭގައި އަނެއް ގަހެއް ދަށަށް ދޯ. ޕީރިއަޑް ވެފަ ހުރި ދުވަސްކޮޅެއްގައި ދީފަ ތިއިނީ. އެހެންވެ ޖިންނިންނަށް ވަރަށް މީރުވަސް ދުވާ އެއްޗެކޭ ލެޔަކީ. އެހެންވެ އެގޮތަށޭ ތިއިނީ އޭތި އަޅައިގަނެފަ. ނޫން ނޫން، ކަނޑައެޅިގެން ދޮގެއް ތީ. ޖިންނިއެއް ކުރިންވެސް ދެންނެވިން މީހެއް ގަޔަކު އަޅައެއް ނުލެވޭނެ މަގުފަހި ނުވަންޏަކާއި. އެހެންވީމަ ފެނުނަކަސް އެހެން ވެއްޖެ ކަމަށް ވަނީ އެތައް ބައިވަރު ޖިންނިން އެތައް ބަޔަކު ފެންނާނެތާ އެންމެން ގަޔަށް އަރަންވީތަ؟ އެހެންނަކުން ނުވާނެ. އެ ދޮގު، އޭނަ އެ ރަނގަޅަކަށް ނޫން އެ ބުނީކީ. ދެން އޭނަ ހީވާ އެއްޗެއް އެ ބުނީ. އަސްލުގަ ތިހެންނަކުން ވެފާނެ ކޮންމެސް މީހަކު ކަމެއް ކޮށްފާނެ. ޖިންނި ފެނިގެންނެއް މީހުންނަކަށް އަޅައެއް ނުގަނެ ޖިންނިއަކަށް މަގުފަހި ނުވަންޏަކާ. ދެން ޕީރިއަޑް ވާގޮތަކީ އޭތި ގާތެރެ ވަންނާނެ. ސިހުރު ޖެހެނީ ގާތް ނާރު ތެރެއަށް ޖިންނި ވަނީމަ. ދެން ގާތެރެ އުޅޭނެ އެއްޗި ބެހެން ވެސް ދުވަސް ވާވަރުން އޭތި ލޯބިވާނެ މީހާ ދެކެ. ލޯބިވީމަ ވާގޮތަކީ ބެހެން ފަށައިފި ކަމަށް ހުންނާނެ ގާތް އަލާމާތްތަކެއް. އޭތި އަތްޖައްސާ ކޮންމެ ތަނެއްގަ ހުންނާނެ ނޫފައިގެންފަ، ބައެއް ފަހަރު ވަކިއަޅާ ގޮތަށް، ބައެއް ފަހަރު ރަތްވެފަ ވާނެ. އޭތި ގަޔަށް އަތްލަން ފަށަނީ އެ ހިސާބު އޭތި ބެހެން ފަށާނެ. އެހެންވީމަ އޭތި ތިޔަ ޗެކް ކުރީމަ އެ ބުނީކީ އެނގެން ބުނި އެއްޗެއް ނޫން. އެއްގޮތެއް ޖިންނިއާ ވާހަކަ ދައްކާ، ޖިންނިއާ ވާހަކަ ދައްކާ، ޖިންނި ބުނާ ތިމަންނަ އަސް އާންމުގޮތެއް ބުނާ ތިމަންނަ އޭނަ ފެނިގެން ލޯބިވެވުނީ. އެ ދޮގެއް ނުވާނެ. އެހެން ވެއްޖެ ކަމަށް އެތައް ބަޔަކަށް ލޯބިވާން ޖިންނި ބައިވަރު އުޅޭނެ ދޯ. އެ ކަނޑައެޅިގެން ދޮގެއް. ޖިންނިއަކަށް އެ ނުކުރެވޭނެ. ޖިންނިއަށް ކުރެވޭނީ ކޮންމެސް މީހަކު މަގުފަހި ކޮށްދިން މަގު، އެ މަގަކީ ސިހުރު ހެދުން. ސިހުރު މީ ވަރަށް ކުރީ ޒަމާނުއްސުރެ ފެށިގެން ވެސް މީސްތަކުންގެ ތެރޭގަ ބޭނުންކުރަމުން އަންނަ ނުބައި އެއްޗެއް. ކައިރީގަ މީހަކު އުޅޭހެން ހީވާނެ، ބައެއް ފަހަރަށް ގޮވާލާ އަޑު ވެސް އިވިދާނެ. ސިހުރަކީ ޖިންނި ގާތެރެ ވަނީމަ ޖެހޭ އެއްޗެއް. ޖިންނި އަވަލުމާ، ސިހުރު ޖެހުމާ އެކެއްޗެއް. ދެން ވާގޮތަކީ ގިނަ ފަހަރަށް މީހުންނަކަށް ނޭނގެ މި ސިހުރަކީ ކޮން އެއްޗެއްކަމެއް ހަދާ މީހުންނަކަށް. ސިހުރަކީ ޖިންނިގެ ސަބަބުން ޖެހޭ އެއްޗެއް. ޖިންނި، ސިހުރު އެރީމަ ޖިންނި އެމީހާ ގާތެރެ ވައްދަނީ، މަގުފަހިކޮށްދިނީ އަދި ގާތެރެ ވަންނަނީ، ވަނީމަ ސިހުރު މި ޖެހެނީ އަސްލު ވާގޮތަކީ. ދެން ޖެހެނީ އަދި ގާތެރެ ނެރެން. ނެރެން ބަލާއިރުގަ ސިހުރު ހުރި ތަންތަން ހޯދައިގެން ނޫން ގޮތަކަށް ސިހުރު ރަނގަޅެއް ނުކުރެވޭނެ. އެހެންމަ ކޮންމެހެންވެސް މިހާރު ރުޤްޔާ ކުރަން ދާއިރުގަ ރަނގަޅުކޮށްދޭން ވަރަށް ގިނަ މީހުން ލާރިވެސް ނަގާ، ވަރަށް ގިނަ މީހުން ބުނާ ރަނގަޅުކޮށްދީފާނެ. ހަނދާން ކުރައްޗޭ، ސިހުރު ރަނގަޅު ކުރެވޭނީ ހުރި ތަންތަން އެމީހާ އެނގިގެން. ކާންދީފަ ހުރީ ސީދާ ކާންދީފާތޯ ނުސީދާކޮށްތޯ ކާންދީފަ ހުރީ އެއްޗެއް އެނގެން ޖެހޭނެ. އެއްބައި ފަހަރަށް ސީދާކޮށް މިސާލަކަށް ދޮންކެޔޮގެ ދިނީ ސީދާކޮށް ދިނީ ނޫނީ އެހެން ގޮތަކަށް ނުސީދާކޮށް ވެސް ކާންދީފާނެ. އެހެންވީމަ ސިހުރެއް ރަނގަޅެއް ނުކުރެވޭނެ، ލުއި ކުރެވޭނެ ވަރަށް ގިނަ ގޮތްގޮތަށް. އެކަމު ރަނގަޅެއް ނުކުރެވޭނެ ހުރި ތަންތަން ނޭނގެންޏަކާ. ހުރި ތަންތަން ނޭނގެން ކާންދީފަ ހުރި ކަމަށް ވަނީ ކާންދީފަ ހުރީ ކިހިނެއްތޯ ވެސް އެނގެން ޖެހޭނެ ރުގްޔާ ކުރާ މީހާ. ނޭނގޭ ކަމަށް ވަނީ ރަނގަޅެއް ނުކުރޭ. އެކަމު ލުއިވާނެ ވަރަށް ގިނަ ފަހަރު. ލުއިވެފަ އަނެއްކާވެސް ދުވަސްކޮޅު ވަރަށް ބޮޑުވާނެ. އަޅުގަނޑު ލަފާ ކުރެވެނީ ހަމަ ތިހިރީ މީހަކު ހަދާފަ އެއްގޮތަކީ އޭނަ ހަމަ ގެޔަށް ކޮންމެސް ކަމެއް ކޮށްފަ ހުރީ. އަނެއްގޮތަކީ ތިބުނާ އަނެއް ގަސްދޮރަށް މީހަކު ބަލައިގެން ތަކުރާރު އެތަނަށް ދާ، އެތަނަށް އެއްޗެއް އަޅާފަ ހުރީ. އެހެންވެ ދެނެގަންނަން ހޯދާލެވޭނެ އެތަނަށް އަޅާ، ޗެކް ކުރާ މީހާ ބަލާލެވޭނެ އެތާތޯ ހުރީ، ގޭގާތޯ ހުރީ، ކޮންތަނެއްގަތޯ ހުރީ. އެހެންވެ ބެލީމަ ފަރުވާ އެނގޭ. ދެން މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ވަރަށް ގިނައިން ވަޅަށް ހަދާފަ ހުރޭ. ޚާއްޞަކޮށް ރާއްޖެ ތެރޭގަ. ވަޅަށް ހަދާފަ ހުރެއްޖެ ކަމަށް ވަނީ ވިއްޔާ، އެ ވަޅަކީ ބޭނުންކުރާ ވަޅެއް ކަމަށް ވެއްޖިއްޔާ، ގޭގަ ބޭނުންކުރާ ވަޅެއް ކަމަށް ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާ، ގޭގަ އުޅެގެން، ގޭގަ އުޅެމުން ސިހުރު ރަނގަޅު ނުކުރޭ. އެވަރަށް އެކަހަލަ ފޯމިއުލާ މިހާތަނަށް ހެދިފަކާ ނުވެންނެ. އަޅުގަނޑު ހަމަ ޔަގީންކަމާ މިބުނަނީ ބޭނުންކުރާ ވަޅަކަށް ސިހުރު ހަދާފަ ހުރެއްޖެ ކަމަށް ވަނީ އެ ގޭގަ އުޅެގެން ސިހުރެއް ރަނގަޅެއް ނުކުރެވޭނެ. ވާނެ ކަމެއް ނޫން އެއީ. ވަރަށް ތަޖުރިބާއަކަށް މިބުނަނީ. މަހާނައަށް ވާގޮތަކީ ސިހުރުވެރިން ބޭނުން ކުރާ އެއްޗެއް މަހާނަ. ގިނަ ފަހަރަށް އެމީހުން ހޯދާނީ އެއްނަން ކިޔާ މީހެއްގެ މަހާނަ. މަހާނަ އޭގެ އެ ކަހަރިކޮޅެއް ނެގުން ނޫނީ އެ މަހާނައަށް ގޮސް އެއްޗެއް ވަޅުލުން. އަޅުގަނޑު ދިމާވި ބޮއްޔެއް. މި ހުންނަނީ ބޮއްޔެއް އޮންނަނީ މީހަކު ގުޅާފަ ބުނެ ރާއްޖެ ތެރޭގަ ތިމަންނަ ވަރަށް އުނދަގޫވޭ، ހުވަފެނުން އެބަ ފެނޭ ވަކި މަހާނައެއް. ވަކި މަހާނައެއް އެބަ ފެނޭ. ދެން އަޅުގަނޑު ބުނި ދާހަރޭ އެހެން މީހަކު ގޮވައި އެ މަހާނަ ފޯނުން ގުޅާފަ ބުނި ދޯ. މަހާނައަށް އެއްޗެއް އޮންނާނެ ގޮސް ބަލަން ދާށޭ. ގޮސް ނަގާފަ ބުނި އެބައޮތޭ ބޮއްޔެއް. އަތްލީމަ އޭނަ އުނދަގޫވޭ. އެހެން އޮތީ މަހާނައަކަށް ބޮއްޔެއް، ތަންކޮޅެއް ބޮޑު ބޮއްޔެއް. ބޮއްޔެއް އަންނާނެ އެއްވެސް ސަބަބެއް ނޯންނާނެ. އެ މީހަކު ހަދާފަ ބާއްވާފަ. ދެން މަހާނައަކަށް އެއްޗެއް ވަޅުލަފާނެ. ގިނަ ފަހަރު ބޭނުން ކުރާނީ އެމީހާގެ ނަން ކިޔާ މަހާނަ އާންމު ގޮތުގަ ބޭނުން ކުރާނެ މީހުން. އެނޫން ގޮސް ހުދާނެ ކަންނޭ. އެހެންވީމަ މަހާނަ އެއްޗެއް ކޮންމެސް އެއްޗެއް ވަޅުލާފަ އޮންނާނެ. އެއްގޮތެއް މަހާނައިން ކަށި ނަގައިގެން ހަދާފަ، އަނެއް ގޮތަކީ މަހާނަ އެއްޗެއް ވަޅުލާފަ އޮތުން. އެއްޗެއް އެކަހަލަ އޮތް ކަމަށް ވަނީ އެއްޗެއް ނަގައިގެން ހަމަ އަންދާލީމަ ވަރަށް ފަސޭހައިން ސިހުރު ރަނގަޅުވާނެ އެހެން ތަނަކަށް ހަދާފަ ނެތް ކަމަށް ވަނީ. މިހާރު ސިހުރު ހަދާފަ އޮންނަ އެއްޗެއް ކަމަށް ވަނީ އޭތި އަންދާލަ. އަންދާލީމަ، ނާންދާ އެއްޗެއް ވެއްޖެ ކަމަށް ހަމަ އަލިފާން ހުޅު ޖަހާ ގިނައިން އަންދާ އަންދާ ޕެޓްރޯލް އަޅާ އަންދާ އަންދާ ދެން މޫދަށް އޭތި އެއްލާލަ. ހަމައެކަނި އެހެން ހަދާފަ ހުރެއްޖެ ކަމަށް ވަނީ ރަނގަޅުވާނެ. ދެން ރަނގަޅުވާނެ ގޮތަކީ އަންދާފަ ހުރީމަ އެމީހާ އުނދަގުލެއްވާނެ. ރަނގަޅުވީމަ ސިހުރު ބާޠިލުވީމަ އެ އުނދަގޫ ފިލައިގެން ދާނެ. އަންދާ އަންދަމުން އަންދަމުން ދާއިރުގަ އެ ސިހުރު ބާޠިލު އޭނަ ގައިން ވާ އުނދަގޫ ފިލައިގެން ދާނެ. އެ ހަމައެކަނި އެހެން ހަދާފަ ވެއްޖެ ވަރަށް ފަސޭހަ ރަނގަޅު ކުރެވޭނެ. އެކަމަކު އެހެން ތަންތަން ހަދާފަ ވެއްޖެ ކަމަށް ވަނީ އެތަންތަން ހޯދައިގެން ރަނގަޅު ކުރެވޭނެ. ސިހުރަކީ އަނެއް ކުރިން ވެސް ބުނިހެން އަނެއް މި ނަމުން ޖެހޭ އެއްޗެއް. ހަދާ މީހުން ހަދާން ބޭނުން ބައެއްގެ ނަން ބޭނުން ކުރާނެ. މިސާލަކަށް އަލީ ކިޔާ މީހުން ހަދާފަ އޮންނަ އެއްޗެއް އިބްރާހިމް ކިޔާ މީހަކަށް ނުޖެހޭނެ. އާމިނާ ކިޔާ މީހުން ހަދާފަ އޮންނަ އެއްޗެއް ފާތިމާ ކިޔާ މީހަކަށް ނުޖެހޭނެ. އެހެންވީމަ އެ ސިހުރު އެ އަންދާލާއިރުގަ އެ ޖެހިފަ ހުރި މީހާ އަތްލަންޏާ އޭނަ އުނދަގޫވާނެ، އުނދަގޫވާނެ. އެކަމަކު އެހެން މީހަކަށް އުނދަގުލެއް ނުވާނެ. އެންދިޔަސް އަދި ކޮންމެ ކަމެއް ކުރިޔަސް ޖެހިފަ ހުރި މީހާ ނޫން މީހަކަށް އުނދަގުލެއް. އުނދަގޫ ވަންޏާ އޭގެ މާނަ އޭނަ ހަދާފަ ހުރީ. ސިހުރަކީ ކުރިން ބުނިހެން އެކަކު ހަދާފަ އޮންނަ އަނެކަކަށް ނާރާނެ. އޭނަ ހަދާފަ އޮންނަ އެއްޗެއް އެކި އެކި އެއްޗެއް ފެތުރިދާނެ. އެކަމަކު އަނެއް ގޮތަށް އެހެން މީހަކަށް އުނދަގުލެއް ނުވާނެ އެހެން މީހަކު ހަދާފަ އޮންނަ ސިހުރު. ސިހުރު ޖެހިފަ ހުރިކަން އަމިއްލައަށް ބަލާލެވޭނެ ގޮތެއް ބަލާލާއިރުގަ މިހާރު އަނެއް ކުރުސި އެ ދެން ގިނަ މީހުން އެނގޭނެ. އެ އުނދަގޫވާ ގަޑި މިސާލަކަށް އާންމު ގޮތެއްގަ ބޮލުގަ ރިއްސާނެ ދޭތެރެ ދޭތެރެއިން ސިހުރު އޮންނަ މީހުން. އެ އުނދަގޫވާ ގަޑިއެއްގަ ގާތްގަނޑަކަށް އަނެއް މި ކުރުސި ގާތްގަނޑަކަށް 40އަކަށް ފަހަރު އޭނަ ކިޔާލާ ނޫނީ އަޑު އަހާލާ. އަޑު އަހާލީމަ އެ ޔަގީންވާނެ. އެ މީގަ ވާނެ ގޮތަކީ ފުރަތަމަ އަޑު އަހަން ފެށީމަ ސިހުރު ވެއްޖެ ކަމަށް ވަނީ އުނދަގޫ، އެވާ އުނދަގުލެއް ބޮޑުވާނެ. ގޮސް 15އަކަށް ފަހަރު އަޑު އަހަން ފަށާއިރަށް މަޑުމަޑުން ލުއިވާން ފަށާނެ. އެހެން ގޮސް 30 40އަށް ދާން ވާއިރަށް ހަމަ އެވަގުތުން އެ ހުރި ތަދެއް އަނެއް ލުއިވެގެން ކެނޑިގެން ދާނެ. އެހެންވީމަ އޭގެ މާނައަކީ އެ ސިހުރެއް އެ ޤުރުއާން ކިޔަވައިގެން ތަދެއް ލުއިވާނީ ސިހުރު ޖެހިފަ ހުރީމަ. ސިހުރަކީ ޖިންނީންގެ، ޖިންނި މެދުވެރިކޮށް އަންނަ އެއްޗަކަށް ވާތީ، ޖިންނިއަށް އުނދަގޫވާނެ ޤުރުއާން ކިޔަވަން ފެށީމަ. އެސްފީނާއަކުން އެކަންތަކެއް ފާހަގައެއް ނުވާނެ. އެހެންވީމަ އެ ޤުރުއާން ކިޔަވައިގެން މީހާ އެވެސް ބަދަލެއް އަނެއް ފަހަރަކަށް ނިދިވެސް އަތުވެދާނެ، ނިދެން ނުގޮވެދާނެ ވެދާނެ، ނޫނީ ވިއްޔާ އެހެން ބޮލުގަ ރިއްސާފާނެ، އެހެން ވެސް ތަދެއް ބޮޑުވެދާނެ. އެ ޤުރުއާން ކިޔަން ފެށި ތަދު ބޮޑުވާ ކަމަށް ވަނީ ވިއްޔާ، ނުވަތަ އެ ބޮޑުވާ ތަދެއް ލުއިވާ ކަމަށް ވަނީވިއްޔާ، އޭގެ މާނައަކީ ސިހުރު ޖެހިފަ ހުރީމޭ އެ ވަނީ އުނދަގޫ. ރައްކާތެރިކަން ހޯދުމަށް އަނެއް ދީނުގަ އެބަ އެއްޗިތައް ކިޔަން އަންގާފަ. އޭގެ ތެރޭގަ މި އަންނަނީ އަނެއް 33 ސޫރަ. ދެންވެސް ދަންނާނެ 33 ސޫރަ، ކުރުސި ތިން ފަހަރު. ދެން أعوذ بكلمات الله التامات من شر ما خلق. ދެން ޙަދީޘް ސާބިތުވާނެ ކަމަކީ، بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. ދެން އަނެއް ތަންކޮޅަކީ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. މި ތަންކޮޅު ބޭނުންވާނެ ހެނދުނާ ހަވީރު 100 ފަހަރު. ކުރިން މި ދެންނެވި އެހެން ތަންތަން ހަމަ ނަމާދުތަކުގެ ފަހުގަ ތިން ފަހަރު ކިޔާލީމަ ރަނގަޅުވާނެ. މީ އަސްލު ރައްކާތެރިކަން އޮންނަ އެއްޗަކީ. ދެން ރައްކާތެރިކުރުމަށްޓަކާ ކުރިން ތިޔަ ފާހަގަކޮށްލެއްވިހެން ޖިންނި ރައްކާތެރިކުރުމަށްޓަކާ އެއްޗެއް ކަމެއް ކުރުން އެޔަސް ގޯހެއް. އޭގަސް ހަމަ ހުންނާނެ ޖިންނިއެއް ގޮވާފަ ހަމަ އިތުރު ޖިންނި ގާތްތެރެއަށް އަންނާނެ. ޖިންނިންނަކަށް މީހުންނަށް ރައްކާތެރިކަން ނުދެވޭނެ. ﷲ އަށް ރައްކާތެރިކަން ދެވޭނެ. އެހެންވީމަ ﷲ އަށް ދަންނަވައިގެން ކުރިން މި ނަންގަތް ކަންތައް 33 ސޫރަތާ ކުރުސިޔާ، ދެން أعوذ بكلمات الله التامات من شر ما خلق، بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. މީއްޗި ގަވާއިދުން ހެނދުނާ ހަވީރު ކިޔާކަން ވަނީވިޔަ ސިހުރު އަދުކަރުވެ ސިހުރާ އެކަހަލަ އުނދަގޫތަކުން މީހާ ސަލާމަތް ކޮށްދޭނެ. އެކަމަކުވެސް މީ ވެކްސިން ކަހަލަ އެއްޗެއް. ވެކްސިނަކީ ބަލި ޖެހުމުގެ ކުރިން ޖަހަންޖެހޭ އެއްޗެއް. ހަމަ މީގަސް ވާގޮތަކީ ސިހުރު ޖެހުމުގެ ކުރިން މި އެއްޗެއް ކިޔަންޖެހޭނެ. ޖެހުމަށް ފަހުގަ ދެން ހަމަ ފަރުވާ ހޯދުން ނޫން ގޮތެއް ނޯންނާނެ. އެއްޗެއް ކިޔައިގެން ސިހުރު ރަނގަޅެއް ނުވާނެ. ހަމަ ސިހުރަށް ޖެހޭނެ އެ އެއްޗެއް، ސިހުރު ހުރި ތަނަކަށް މާއްދީ އެއްޗެއް ފޯރަން ޖެހޭނެ. މާއްދީ އެއްޗެއް ފެން ނަމަވެސް ކޮންމެ އެއްޗެއް ނަމަވެސް މާއްދީ އެއްޗެއް ފޯރައިގެން ސިހުރު ރަނގަޅު ކުރެވޭނެ. ދެން މީގަސް އަޅުގަނޑު ފާހަގަކޮށްލަން ވަރަށް ގިނަ ރަނގަޅު ކުރާ މީހުން އުޅޭނެ. ސިހުރު ވަރަށް ބައިވަރު މީހުން އެބައުޅޭ. މި ރަނގަޅު ކުރެވޭނީ ސިހުރު އެ ރުގުޔާ ކުރާ މީހާ ހުރީ ކޮން ތަންތަނެއްގާތޯ، އައިސްފަ ހުރީ ކޮން ތަނަކުންތޯ، ކިހިނެއްތޯ، ކެވިފަ ހުރި ކަމަށް ވަނީވިޔަ ސީދާކޮންތޯ ކާންދީފަ ހުރީ، ނުވަތަ ނުސީދާކޮންތޯ ކާންދީފަ ހުރީ، މީއްޗި ނޭނގި ރަނގަޅެއް ނުވާނެ. އެކަމަކު ލުއި ކުރެވޭނެ، ލުއި ކުރެވޭނެ ވަރަށް ގިނަ ގޮތްތައް ހުންނާނެ. ލުއި ކުރެވޭ ކަމަށް އެއީކީ ސިހުރު ބާޠިލުވޭކީ ނޫން. ސިހުރު ބާޠިލު ކުރުމަށްޓަކާ ބޭނުންވާނެ ސިހުރު ހުރި ތަނަށް ކޮންމެސް މާއްދީ އެއްޗެއް، ފެން ނަމަވެސް އެހެން އެއްޗެއް ނަމަވެސް މާއްދީ އެއްޗެއް ސިހުރު ޖެހިފަ ހުރި ތަނަށް ދާންޖެހޭނެ. ގޮސްގެން ނޫން ގޮތަކަށް ސިހުރެއް ބާޠިލެއް ނުވާނެ. ސިހުރު މީ ވަރަށް ކުރީ ޒަމާނުއްސުރެ ފެށިގެން ވެސް މީސްތަކުންގެ ތެރޭގަ ބޭނުންކުރަމުން އަންނަ ނުބައި އެއްޗެއް. ކައިރީގަ މީހަކު އުޅޭހެން ހީވާނެ، ބައެއް ފަހަރަށް ގޮވާލާ އަޑު ވެސް އިވިދާނެ. ސިހުރަކީ ޖިންނި ގާތްތެރެ ވަނީމަ ޖެހޭ އެއްޗެއް.